눈에 염증이 생겨서 눈이 뻑뻑하고 뻘겋게 충혈되고 염증 때문에 눈물길이 막혀서 눈물이 흐를 때 결명자를 마시면 결명자가 눈의 염증으로 인한 증상을 해결해 줍니다. 안구건조증이 있으신 분들도 눈이 충혈되고 염증이 생기는데요, 이럴 때도 결명자가 증상을 완화해 줍니다. 안구건조증 이외에 황반변성, 야맹증, 각막연화증, 시력 저하 등 전반적인 안구 질환에 큰 도움이 됩니다. 결명자는 강력한 이뇨작용과 함께 칼로리가 거의 없을 뿐만 아니라 콜레스테롤 수치를 낮춰주고 대소변도 원활하게 해주기 때문에 몸의 붓기를 해결해주고 다이어트에도 매우 효과적입니다. 결명자는 혈액순환을 돕고 고혈압을